어느 날 제가 아들에게 물었습니다. 아들, 엄마 얼만큼 좋아? 음, 아들은 한창 고민하더군요. 그리고 이렇게 대답했어요. 음, 엄마만큼. 하늘만큼, 땅만큼, 우주만큼이라고 대답할 줄 알았는데 엄마만큼이라는 말이 좋은 건지 나쁜 건지 그 다음에 대답할 말이 없었어요. 맞는 말이잖아요. 아들이 내 존재를 인정해주는 귀한 말이었어요. 우리는 흔히 하나님을 사랑한다고 말하지만 얼마만큼 사랑을 표현할 수 있을까요? 하늘을 두루마리 삼고 바다를 먹물삼아도 크신 하나님에 대한 사랑을 어찌 표현할까요? 우리도 하나님을 하나님만큼 사랑했으면 좋겠습니다. 가끔은 내 마음대로 측량할 수 없는 하나님의 사랑을 감히 측량하고 싶잖아요. 아들도 아낌없이 내어주신 하나님의 사랑을 감히 우리 마음대로 축소하고 줄여요. 하나님만큼도 못되게요. 우리도 하나님만큼만 하나님을 사랑했으면 좋겠습니다. 감사합니다. 감사합니다.